꽃은 예쁜데 몸은 괴롭다. 봄 알레르기 완전 정복. 안녕하세요. 실버 생로병사의 비밀입니다. 따뜻한 봄바람이 불어오면 거리마다 벚꽃, 개나리, 진달래가 활짝 피어나 정말 아름답습니다. 하지만 꽃이 예쁜 만큼 많은 분들이 코가 꽉 막히고 재채기가 쉴 새 없이 터지고 눈은 모래가 들어간 것처럼 가려워 고생하고 계시죠? 꽃은 예쁜데 몸은 괴롭다라는 말이 딱 맞는 계절이 바로 봄입니다. 특히 우리 실버 세대와 여성분들은 알레르기 비염, 알레르기성 결막염, 기관지, 천식이 한번 시작되면 젊은 사람들보다 증상이 더 오래 지속되고 훨씬 심해지는 경향이 있습니다. 오늘은 봄철 알레르기의 정확한 원인부터 알레르기 행진얼러직 마취의 위험성, 그리고 집에서 바로 실천할 수 있는 효과적인 대처법까지 의학적 근거를 바탕으로 자세하고 명확하게 알려드리겠습니다. 가족 건강을 책임지시는 어머니들, 오늘 영상은 정말 중요하니 끝까지 함께 해주세요. 먼저 봄철 알레르기의 주요 원인부터 정확히 알아보겠습니다. 범인은 우리가 흔히 보는 화려한 꽃들이 아닙니다. 진짜 주범은 우리 눈에 잘 보이지 않는 나무 꽃가루 트리팔런입니다. 오리나무, 참나무, 자작나무, 소나무 등에서 날아오는 아주 미세한 화분들이 바람을 타고 수 킬로미터, 심지어 수십 킬로미터까지 이동합니다. 우리 몸의 면역 체계가 이 꽃가루를 해로운 항원 엘러전으로 잘못 인식하면 비만 세포엘에서 히스타민과 백사면백혈구 유도인자 같은 강력한 염증 매개 물질이 대량으로 방출됩니다. 이로 인해 코 점막이 부어오르고 재채기, 맑은 콧물, 코가려움, 눈 결막 충혈과 가려움 등의 전형적인 알레르기 비염과 알레르기성 결막염 증상이 나타납니다. 더 무서운 것은 알레르기 행진 현상입니다. 한번 알레르기 감작이 일어나면 알레르기 비염이 기관지, 천식으로 진행되거나 아토피 피부염까지 동반되는 경우가 많습니다. 특히 노년층에서는 제2형 면역 반응의 과활성화로 인해 증상이 더 오래 지속되고 수면 장애를 유발해 혈압 상승과 만성 피로까지 이어질 수 있습니다. 그렇다면 우리는 어떻게 이 봄철 알레르기를 효과적으로 이겨낼 수 있을까요? 첫 번째 대처법은 원인 항원과의 접촉을 최대한 차단하는 회피요법입니다. 외출하실 때는 KF94 마스크와 함께 반드시 선글라스나 보호 안경, 모자를 착용하세요. 꽃가루는 눈 점막을 통해서도 쉽게 침투하기 때문에 선글라스 하나만으로도 눈 가려움증과 충혈을 상당 부분 줄일 수 있습니다. 특히 꽃가루 농도가 가장 높은 오전 10시 이전과 대기가 정체되는 오후 5시 이후에는 가능하면 야외 활동을 최소화하는 것이 좋습니다. 두 번째 대처법은 귀가 후 즉시 2차 오염을 막는 철저한 세정입니다. 꽃가루는 머리카락과 옷에 매우 강하게 부착됩니다. 집에 들어오기 전 현관 밖에서 겉옷을 충분히 털어주시고 들어오자마자 머리부터 발끝까지 샤워를 하는 습관을 들이세요. 특히 외출했던 옷을 거실이나 침실에 바로 두지 말고 세탁 바구니에 바로 넣는 것만으로도 가족 전체의 알레르기 증상을 크게 줄일 수 있습니다. 세 번째 대처법은 실내 환경을 철저하게 관리하는 것입니다. 실내 습도를 50에서 60%로 유지하는 것이 매우 중요합니다. 공기가 건조하면 코와 기관지, 점막이 마르며 꽃가루를 제대로 걸러내지 못합니다. 헤파 필터가 장착된 공기청정기를 가동하고 알레르기 비염이 심한 분들은 매일 1에서 2회 코 세척 생리식 염수로 꼭 세척하는 것을 추천드립니다. 이 방법은 부작용 없이 꽃가루와 점액을 물리적으로 제거하는 가장 효과적인 방법 중 하나입니다. 네 번째 대처법은
체내 염증을 가라앉히는 식단과 차 관리입니다. 우리 몸의 면역세포 70%가 장에 있다는 사실을 기억해 주세요. 도라지차, 생강차, 결명자차, 작두콩차 등을 따뜻하게 자주 드시면 기관지, 점막의 염증을 진정시키고 체내 노폐물을 배출하는데 큰 도움이 됩니다. 특히 결명자는 눈 건강에도 좋아 눈 알레르기로 고생하시는 분들께 추천드립니다. 반대로 설탕이 많은 음료와 가공식품은 염증을 악화시키니 이 시기에는 최대한 줄여주세요. 5번째 대처법은 참지 말고 적절한 약물 치료를 받는 것입니다. 약 먹으면 졸리고 몸에 해롭다며 증상을 참는 것은 이제 그만하셔야 합니다. 요즘 나오는 2세대 항히스타민제는 졸음 부작용이 거의 없고 매우 안전합니다. 증상이 시작되기 2주 전부터 예방적으로 복용하거나 비강 스테로이드 스프레이를 병용하면 훨씬 편안하게 봄을 보낼 수 있습니다. 증상이 매우 심하거나 매년 반복된다면 알레르기 면역 치료를 전문의와 상의해 보시는 것도 좋은 방법입니다. 이 치료는 알레르기 원인에 대한 면역 관용을 유도하여 근본적인 개선을 기대할 수 있습니다. 자, 오늘 알려드린 내용을 명확하게 정리해 드리겠습니다. 봄철 알레르기 대처법 5가지. 첫 번째, 외출 시 KF94 마스크, 선글라스, 모자 착용, 꽃가루 농도가 높은 시간대 외출 자제. 두 번째, 귀가 후 즉시 전신 세정으로 2차 오염 차단. 세 번째, 실내 습도 50에서 60% 유지와 매일 생리식 염수 코 세척. 네 번째, 도라지차, 생강차, 결명자차 등으로 체내 염증 관리. 5번째, 증상이 심할 경우 2세대 항히스타민제와 비강 스테로이드 적극 사용, 필요시 면역치료 고려. 꽃이 아름다운 봄이지만 우리 몸은 매년 이 꽃가루와 전쟁을 치르고 있습니다. 작은 습관 하나가 여러분과 가족의 봄을 훨씬 더 편안하고 건강하게 만들어줄 수 있습니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요 부탁드리고 알레르기로 고생하시는 가족과 친구분들께 꼭 공유해주세요. 다음 영상에서는 겨울 내내 굳은 몸, 봄 운동하다 다치는 이유, 봄철 운동편으로 다시 찾아뵙겠습니다. 부모님의 건강한 호흡과 편안한 봄이 되시길 진심으로 바랍니다. 시청해주셔서 감사합니다. 오늘도 상쾌하고 활기찬 하루 되세요.